ప్రతి విషయంలోనూ మనం ఓర్పును కలిగి ఉండవలసిన వారమే అంటున్నాం. చిన్న చిన్న విషయాలు కూడా కొన్నిసార్లు మనకు కోపం చికాకు తొందర వస్తూ ఉంటుంది. అయితే దేవుని యొక్క మాట ఏమి సెలవిస్తుంది అంటే కోపమును విడిచిపెట్టము, ఆగ్రహమును విడిచిపెట్టము అది వీడికే కారణము. అయితే ఒక విషయాన్ని మనం గమనించుకోవాలి, మన దైనందిన జీవితాల్లో దేవునితో కనుక మనం సత్సంబంధాన్ని కలిగి దేవునితో కనుక మనం జీవించగలిగినట్లయితే ఖచ్చితంగా కోపం అనేది మన నుంచి దూరంగా పారిపోతుంది. ఎందుకు అంటే కోపము వల్ల మనకు వచ్చేది ఏంటి ఆలోచన చేస్తే, అయితే ఏదో ఒక నష్టం జరుగుతుంది. వస్తు నష్టం కానీ, మాట కానీ, శరీరం కానీ, ఈ మూడిటి వల్ల మనకి సత్సంబంధాలు అనేవి మనుషులతో ఎప్పటికీ మనం కొనసాగించలేము. అందుకే దేవుని యొక్క వాక్యం చదివిస్తుంది, మనలో ఉన్న కోపాన్ని కనుక మనం తీసివేసుకున్నట్లయితే ఖచ్చితంగా మనం ఏం చేయగలుగుతామంట, ముందుకు సాగగలుగుతామంట మన జీవితంలో. అంటే అది ఎటువంటి పరిస్థితి అయినా, ఎటువంటి ప్రణాళిక అయినా, ఎటువంటి సందర్భమైనా కూడా మనము కనుక కోపము తగ్గించుకుని కనుక బతకగలిగినట్లయితే ఖచ్చితంగా దేవుని యొక్క వాక్కు మనం లోబడి వారమై ఉంటుంటాం. కాబట్టి ఇకనుంచైన కోపాన్ని విడిచిపెట్టేద్దాం, దేవుని కొరకు నమ్మకంగా జీవిద్దాం. కోపం అంటే ఒక విషయం, కొన్ని చిన్న చిన్న విషయాలు కోప్పడటం అనేది తప్పు కాదు, కొన్నిసార్లు సహజంగా ఎవరికైనా వస్తుంది. కానీ అదే పనిగా కోపం అనేది అంత క్షేమం కాదు ఎవరికి, అది ఆరోగ్యపరంగాను శారీరకంగాను మానసికంగాను. దేవుని యొక్క వాక్యము మనం అనుదినము ధ్యానిస్తూ కనుక మనం ఉండగలిగినట్లయితే మన కోపాన్ని ఖచ్చితంగా మనం దేవునికి కనుక వినిపించినట్లయితే ప్రభువా నాకు కోపం వచ్చేస్తుంది, ప్రతి వారి మీద నేను అరిచేస్తున్నాను, దయచేసి నాకు తీసే ఈ కోపాన్ని మనకి బాయ్. ఒక ఆవిడ ఉంది ఇలాగే కోపంతో బాధపడేవాడు అన్నామని, ఆవిడ కోపంతో చాలా మందికి నష్టం కలిగించేదా. ఒకరోజు ప్రార్థన చేసినట్టే ప్రభువా నాలో ఉన్న కోపాన్ని తీసివే తీసివే తీసివే, విని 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 దేవుడు ఆమెలో కోపాన్ని తీసివేశాడంట. ఒక అగ్ని వచ్చి ఆమె కోపాన్ని దహించి బయటకు తీసేసిందంట. అప్పటి నుంచి ఆమె దీర్ఘశాంతి తన జీవితంలో ఆనందదాయకంగా ప్రకృతి వచ్చింది. అలాగే మనం కూడా దేవుడిని పోజాడతాం, లోపల మనం కూడా ఉంటాం. దేవుడి వాక్యం మన వెలికిలో ఆశీర్వించి దీవించుకుందాం. ఆమేన్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ ప్రోగ్రామ్. స్టే కనెక్టెడ్, స్టే బ్లెస్డ్. బై బై.